พากันมาแต่ไสล่ะผู้สาวนี่ฮะ มาจะกินหมาก โอ้ กินหมากไม้ โอ้ ได้อีกบ่ล่ะ โอ้ เรื่องพันธุ์พวกนี้ก็มั่ง เออ เดินป่ามันก็ใจขึ้นแน่นี่ เฮ็ดผู้สาวมันทะนี่ โอ้ย เมื่อนี้เมียอ้ายนอนนอกมุ้งแน่นายพราน กองหมากสับ โอ้ย ไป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  อย่าซนน้ำลายผู้สาวหั่น ไปไปไปจะไป เฮาไล่เขาทำแล้วทุกคนเฮ้ย นี่ บักไล่ บักไล่ ออกมา ออกมา ได้แล้วบักกูด ออกมา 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 สบายดี FC เบิดสุขุสุคนเนาะ ยินดีต้อนรับเข้าสู่ช่องพรานจิตคนหากิน มื้อนี้ก็ไปป่าคือเก่าทุกคนเอ้ย มื้อนี้เฮาไปสามคนได๋ มื้อนี้พรานเพิงเพิ่นไปนำ พรานเพิงแม่ทัพกุ้งมื้อนี้ ลุยสามคนมื้อนี้ น้องหมากะนายพรานเมือเอาอยู่บ้านนะ เอาอยู่เฮือนเจ้าพ่อเนาะ ก็มาบ่ครบทีมดอกน้องหมากะได้ ไปมื้อนี้กะบักลาย บักเกิบ แล้วก็บักกุดเนาะ สามโตนักล่าเฮา ส่วนว่านักล่านายพรานหั่น พรานทองแท้พื้นขึ้นก่อนเนาะ ไปก่อนแล้ว ไปนำพรานทอง แต่ว่าเฮาไปมื้อนี้กะบ่ฮู้ว่าสิฮอดจุดพรานทองอยู่หรือบ่ได้ บางทีกะเพิ่นไปไกลนายพรานก็สิไปบ่ฮอดนะ บางเทื่อกะสิอยู่ครัวแล่นแถวเถียงเฮานี่แหละเนาะ เพราะว่าคืนนี้กะฝนตกแฮงได้ทุกคน อยู่บ้านเฮานี่ฝนตกแฮงเนาะ อยู่ป่านี่จักสิตกหรือบ่แหละ คือว่าแหละ ไปเที่ยวใดก็ครัวแล่นคือเก่าทุกคนเอ้ย เพราะว่าทีมงานเฮาหากินตามฤดูกาลเด้ เพราะว่าหน้านี่มันเป็นช่วงครัวแล่นทุกคน ฝนตกแล้วกะเหมาะสำหรับการครัวแล่นนะ แต่ว่าเนื้อใหญ่นี่กะมันกะหายาก บ่ทันได้ฮอดเวลามันนะ รออีกประมาณ 2-3 เดือนเนาะ ก็คือสิเข้าช่วงล่าเนื้อใหญ่เนาะ อีกประมาณ 2-3 เดือนนี่แหละ ไป เฮาไปเบิ่งไปชมนำกันมื้อนี้ ว่าเฮาสิโชคสิหมานอิหยังก็ไปเบิ่งนำกันเนาะ ตอนนี้เฮาก็กำลังเดินทางขึ้นภู ขึ้นตอนเที่ยงเพลนั่นแหละทุกคนเอ้ย เพราะว่ามื้อเช้านี่ก็เมือเอาหมาอยู่บ้านเฒ่าพ่อนะ ไป นี่แถวผักภูก็ยังชุ่มอยู่เนาะ เพราะว่าฝนก็ตกแฮงได้คืนนี้ พรานเพิงกับพรานกุ้งย่างก่อนเลย อาโกย เทิงฮ้อนเทิงเอา เอาอ้ายหินติ ฝนตกวันเสาร์นี่ ฮะ สบายดีพรานเพิง สบายดี สบายดี เออ เออ พาเลย ในเที่ยวก่อนนี่เพิ่นก็ไปนำกับมานได้ทุกคน พรานเพิงนี่ก็ได้ เที่ยวนี้ก็ เออ จัดบักเบอร์ให้เพิ่น 70 โลในเที่ยวก่อน อ่ะ ก็ฝากช่องเพิ่นแหน่เด้อทุกคนเอ้ย นี่ก็บ่แม่นผู้อื่นผู้ไกลดอก อันนี้ก็คือน้องชายนายพรานนะ ถัดจากอันบ่าวเฮียงเนาะ เป็นอ้ายบ่าวเฮียง นี่ก็ช่องเพิ่นก็คือบ่าวเคนคนหากินเนาะ เพิ่นก็หัวก็ตั้งช่องใหม่แหละ บ่ทันได้มีประสบการณ์ทุกคนเอ้ย จะได้ก็ฝากเพิ่นนำ ฮ่า นี่เด้ นักล่าฝึกใหม่เฮา บักกุด บักโด บ่ได้มา บักโด มันเมื่อยมัน คือว่าแหละ ไล่ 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 ใส่แล้วบักเกิบก็ได้ บักเกิบคือสิขึ้นก่อนเลยเนาะ ต้องใช้ขึ้นก่อน อะก็ พักผ่อนก่อนแป๊บหนึ่งทุกคนเอ้ย พักผ่อนเซามีแฮงนะ เพราะว่าตอนนี้กะมันจะเข้าตอนบ่ายๆแล้ว อากาศมันก็ฮ้อน พรานกุ้งก็ข้อยว่าจะไปนำทีมงานเลยยังเนาะ โอ้ ว่าสิขึ้นบ้านนี่ บ่ได้เอาเวียก ฉีดยาคุมหญ้า เบิดมื้อมื้อนี้ คือว่าแหละ ผู้ใดก็เร่งกับเวียกกับงานเฮา เอ้า หมานคือเก่าหั่นแหละ เฮาไปรอบนี้ก็ได้ มันอยากหมานแล้วก็เนาะ ได้ร่วมทางกันนี่ เออ สงสัยอยู่ เอา ไปลุ้นนำกัน เออ แฮงจักหมานเลย ไป ไป บาดนี้ได้เวลานาทีเลย ไป ลุยได้ ลุย พรานกุ้งนี่ก็จนได้ถอดเสื้อได้ อากาศมันร้อนหลาย ร้อนมันเอาแฮง เออ ไป ไล่ออกล่าเฮา ลุยต่อ ไป นักล่าเฮานี่กะคึกคักเป็นพิเศษมื้อนี้ เพราะว่าพื้นดินมันชุ่มเด้ นี่ นี่ติ บักเกิบบักลาย เสียอย่างเดียวอีหุ้ยบ่ได้มานำมื้อนี้ โอ้ เสียดายอีหลี อีหุ้ยมันก็เมื่อยแฮงเลย เพราะว่ามันก็อายุหลายเลยเนาะ มันเมื่อย มันไปเรื่อยๆก็ได้ ไป ไล่ ไป ไป โอ้ย เริ่มเหม็นคายอีกแล้ว เนาะ โอ้ย มันทำงานโอบ่คืนนี้ โอ้ย จัดหนักเติบเลยคืนนี้ นั่น โอ้ เอาขนาดเนาะเจ้าเนาะ โอ้ย เฮ็ดจั่งใด๋ สถานการณ์บ้านกัน ปะบ่ได้เว้ย โอ้ เอาโลด ข้อยหั่นบ่เอานำเจ้าเลยแหละ บ่ไหวบ่ กะตื่นยามมื้อเช้ามาปีนภูแนวนี้บ่ไหว โอ้ย เริ่มลอยเลย มันเมื่อยลอยๆ ได้นายพราน คันเล่นของแนวน่ะ เออ โอ้ คันฮู้ว่าสิมาป่า เฮ็ดแม่แบบน่ะ อดเอา พรานเผิงก็พอพรานเผิง เอ้า เพราะว่าช่วงนี้มันเบิดฤดูหาเผิงเพิ่นแล้วเด้ เพิ่นก็สิได้ออกล่านำอันทีมงานเรื่อยๆ แล้วบัดนี้ เบิดฤดูเอาเผิงแล้ว ไป ไป ลุย ลุย โอ้ย จั่งใด๋ พักอีกแล้ว ฮ้อนเว้ย โคตรฮ้อนเลย เอาไว้ อ้าว โอ้ย บ่ไหว บ่ไหว นั่งพักผ่อนก่อนจะไปต่อ เอาแฮงอันนี้ โอ้ อ้าว โอ้ย อ้าว ปาดโธ่ น้ำแตกน้ำแตนเลยทุกคนเอ้ย โอ้ย ขึ้นมาตอนเที่ยงนี่ มันฮ้อน เอาอีกรอบหนึ่งทุกคนเด้ นั่งพักผ่อนเอาแฮงก่อน โอ้ย บ่ไหวแล้วเนี่ยนี่ เอาเป็นไป เอาเป็นระยะระยะนะ เมื่อยคัก บักกุดก็ได้ บักลายขึ้นก่อนนะ บักลายก็ได้ เขาทุกข์ไหม เขาทุกข์ตรงนี้บ่ นี่ ไป อันนี้เดินต่อ ข้าวเที่ยงเฮาก็บ่ทันได้กินเด้นี่ จักสิได้แนวอยู่แนวกินหรือบ่ ไปมื้อนี้ก็ได้ ในเส้นทางเดินทัพนี่ แต่หากินมันต้องได้กิน พากันมาแต่ไสล่ะผู้สาวนี่ฮะ มาจะกินหมาก โอ้ กินหมากไม้ อีก โอ้ ได้อยู่บ่ล่ะ โอ้ เอาเรื่องพรานกุ้งนี่กับผู้สาวนี่มั่ง เออ เดินป่ามันก็ใจขึ้นแล้วนี่ เห็นผู้สาวมันทะนี่ โอ้ย เมื่อนี่เมียอ้ายนอนนอกมุ้งแน่นายพราน กองหมากสับ โอ้ย ไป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  อย่าซนน้ำลายผู้สาวหั่น ไปไปไปจะไป ผู้แสบผู้สาวก็ขึ้นมาหากินหมากไม้หมากตอกเนาะ ก็คือช่วงนี้ก็คือหมากอันนั้น หมากไฟเนาะ หมากไฟ หมากกระท้อน หมากตอก หมากตองเฮาหั่นแหละ ถ้าว่าบ้านเฮาเอิ้นก็ได้ หิวข้าวเลยเด้บาดนี้ ไปไปไป รีบพรานกุ้งเอ้ย หิวข้าวแล้ว ไปหากินนำทางพุ้นแหละ บางทีถ้าว่าบ่หมานหยังก็ไปกินอยู่เถียงเฮาพุ้นแหละ อดเอามื้อนี้ เอ๊ะ หาหลอดจับอึ่ง จับอึ่งเอาไว้ โอ้ย ย่างไวๆแน่ โอ้ กล้าแนมนำผู้สาว หัวใจบ่อยู่กับร่องกับรอยเจ้านี่ แนวนี้แหละ โอ้ย พ้อผู้สาวแล้วมันใจมันเต้นตึกตักตึกตัก ขนาดเนาะเจ้าเนาะ โอ้ ยอมรับเจ้าเลยเรื่องนี้ ของมักแล้วฮะ มักแล้วจักหน่อยเมียบ่ให้นอนนอกมุ้ง คือว่าหั่น คือแต่ข้าวไปกินเผลออีกฮะ จอยได้นะ เจอผู้สาวซ้ำน้อยวะ ได้มานำไผอีกเลย เล่าไปกินเผลอนี่ โอ้ย โอ้ เดี๋ยวตาสมัยเขายังเป็นบ่าวอยู่ เพื่อนรักเพิ่นเด้ เล่าสู่ฟัง พานทอง จะมาหักเหลี่ยมเด้ออยู่นะ เพื่อนรักกันนี่ รักละนะ ตายแน่ เพื่อนรักเนี่ยเนาะ เดี๋ยวจะหักเหลี่ยมเพื่อนเฮ้ย โอ้ วันหนึ่งนี่เซาเมื่อยเลยเนาะ บืนขึ้นพุงเมื่อยๆ มาเห็นหน้าผู้สาวนี่ มีกำลังใจขึ้นหลายเติบ เอา ระวังเด้อ บ่เป็นหยังดอก แม่บ้านเขาใจดีอยู่ดอก แค่แนมผู้สาวซื่อ ๆ ตอนนี้ก็เวลาอยากเข้าบ่าย 2 โมงแล้วทุกคนเอ้ย แต่ว่าเฮากำลังเดินฮอดเคิ่งทางได๋ มื้อนี้เฮาเปลี่ยนเส้นทางเนาะ เพราะว่าเฮาวางแผนกันไว้นะ เฮาสิเลาะขัวเลยเนาะ เริ่มแต่อันห้วยละห้างนี่ไป เฮาสิเข้าเลาะขัวเลยนะ เทื่อว่าเฮาโชคเฮาหมานพอได้ใส่ห่อข้าวทุกคน ตอนนี้ก็มอๆละห้างน้อยแล้วแหละ เปลี่ยนเส้นทางก่อนมื้อนี้ สิเป็นจั่งใด ไปเบิ่งนำกันทุกคน เส้นทางเส้นนี้เฮาก็บ่ค่อยได้เที่ยวได๋ นานๆทีเนาะ ลองเบิ่งเส้นทางตัวนี้ โอ้ ปลาซิวอ้าวหลายเด้อ โอ้ พอมารอบนี้รู้สึกว่าน้ำหลวงทุกคน น้ำห้วยละห้างหลวงนะ ในเที่ยวก่อนนะบ่มีน้ำใด สงสัยฝนตกคืนนี่แหละ คืนนี้ก็ตกแฮงพอสมควร ลงมาเฮาไล่เขาทำแล้วทุกคนเฮ้ย นี่ บักหลาย บักหลาย บักหลายคือเก่าเพาะนี่ บ่เห่า เฮือนมันไปจักดี ใส่ละไผ่เจ้า ไผ่ ไผ่กระเป๋า ในแอวตัวเองนะ เออ ส่องเบิ่งก่อน ส่องเบิ่ง โอ้ บักหลายจนเหนื่อยเขา เหยียบก็ได้ที่นี่ เขาทำเลิกทุกคนเอ้ย โอ้ นี่ บักหลายกับบักกุดเขาไปจนลิบโตเลยทุกคน นี่ ทำก็ใหญ่พอสมควรนี่ โอ้ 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 กุดเอ้ย ออกมาถอน ไป บักหลายเฮ็ดตัวเดียวก็พอแล้ว เออ โอ้โห คือสิโตใหญ่ได้เบิ่งนี่ ท่านกุ้งเอ้ย เออ ฮะ มันเที่ยวไปทางไหนล่ะมา อันแหละทางเจ้าหั่น พันเคนสิขุดลัดเพิ่นว่า จอบ เบิดปัญญาแล้วทุกคนเอ้ย เพราะว่าถ้ำนี่มันก็เป็นถ้ำเลิกนะ สงสัยสิเมืองมันนั่นแหละ ประเทศมันอันนี้ บ่แม่นว่าแต่ว่าเฮือนมันนะ นี่ ตรงที่ความมันเลิก โอ้ ถ้ำมันเลิก ไล่ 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 ออกมา ออกมา ได้แล้วบักกุด ออกมา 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 บ่ได้มันดอกลูก ไปหาตัวใหม่ ไล่ ไล่ มันบ่อยากยอมนะบักไล่ผู้ ยังอยู่ในอีกผู้ อันนี้ก็บักกุดนี่ นี่ ออกมากุด กุด ไล่ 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 เอาบ่ได้ดอก ไป มานี่ทุกคน เอาบ่ได้ดอกนี่ บักไล่ก็สู้บ่ถอยมันก็ได้ อยู่พื้นผู้ บ่ทันได้ออกได้ เฮาสิย้ายออกนี้แต่นี่ละก็เอิ้นเอามันเนาะ ถ้าว่าเฮาถ่าอยู่นี่นี่มันบ่ออกแน่นอนบักไล่นี่ ไป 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 หาตัวใหม่ ไป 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 หาใหม่ หาใหม่ลูก บ่ได้ตัวนี้ก็ตัวหน้า ลงน้ำเลย ฮ้อนหลายบักหลายวะ เมื่อยขวดหูหม่องหนึ่งนี่ ตอนนี้เฮาก็มาฮอดด่านหนังสือเนาะ ก็ยังบ่ไกลดอกกับเถียงเฮาบาดนี้ อยู่คนละภาคดอนนะ ด่านนี้ก็เป็นด่านที่กว้างใหญ่ได๋ แต่ที่สำคัญนี่ก็สิมีอักษรโบราณเนาะ ภายในโคนถ้ำนะ ภายในหลืบหินเนาะ สิมีอักษรโบราณ กะตอนนี้กะอยากมีตัวลบนำกะมีเนาะ เพราะว่าชาวบ้านเพิ่นมาหาอยู่หากินแล้วกะดังไฟใส่ ควันไฟมันกะสิอาจสิลบเลือนสำหรับตัวอักษร แต่ทุกวันนี้กะยังพอมีได้เห็นอยู่ทุกคนเอ้ย มันมีโอกาสนายพรานกะสิเข้ามาถ่ายให้ทุกคนเบิ่งนะ เอาแล้วทุกคน เอาแล้ว ลงมาไวเลย งานเอาไปก่อนเลย ไล่ ไล่ทุกคน ใช่เลย เขาทำ เขาทำนุ่มนะ อ้าว อีเลย ได้เขาจะท ำ ตาย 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 เบิ่ง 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 สิไปเบิ่ง ทำเลิก ลงมาเข้าไป เป็นตายอยู่บ่ ครับ มาเข้าไปอีกเลย เอาอีกแล้ว ใส่ โอ้นะ โอ้ บักเกิบโอ้ โอ้ มันมันแต่เขาทำบาดนี้ ใส่แล้วบักไล่ บักไล่หันอยู่นอก บักไล่ฮะ บักไล่แล้วเป็นผู้ไล่ บักเกิบแล่น ตัวใดอะเขาอยู่ไหนฮะ บักเกิบ สิออกได้บ่ละบาดนี่ ปาทุ อาโกย ทุกคนเอ้ย เขาทำตามเคย เฮือนมันคือเก่าอีกแล้วนี่ โอ้ เลิกอีหลีถ้ำนี่ เอาบ่ได้ดอกเนาะ มีแต่ว่าเฮาก็สิมุ่งหน้าเมือถ้ำเฮาอย่างเดียวแหล้วบัดนี้ ครัวมื้อนี้ก็บ่เต็มที่แน่นะ เพราะว่าเฮาขึ้นมื้อแรก เฮาก็เจียข้าวของสัมภาระเนาะ บ่จักเป้จักสัก มันก็ยากที่ว่าเฮาสิบูดงบูป่านะ ส่วนใหญ่เฮาก็สิย่างไปตามทาง ไปเกิบ เกิบ เกิบ มาเกิบบักลาย เอาบ่ได้ดอกลูก หาใหม่ หาใหม่ ไป ไป อิหยังกูด บ่แม่นเข้าถ้ำอีกแล้วบ่ หึ โอ้ เอา บัดนี้ มาฮอดแล้วบัดนี้ ฮู้ ทีมงานเฮานี่ก็เห็นแต่รถทุกคนเด้ สงสัยอันย้ายไปถ้ำพลังนั่นแหละ เบิ่งแต่สภาพสวนเนาะ ยังคือเก่า นี่ บักถั่ว บักแตง พานกุ้งเพิ่นปลูกนะ นับแต่ตะไคร้นี่ยังเหมือนเดิมนะ คิดว่างัวควายสิเฮ็ดเบิดเลย ยังอยู่ทุกคนเอ้ย สำหรับฮั้วล้อมเถียงเฮานี่กะ ได้แต่ผังหลักไว้ทุกคนเอ้ย นายพรานกะซื้อลวดหนามไว้แล้วแหละเนาะ แต่ว่าเฮาเอาขึ้นมาบ่ได้นะ มันหนัก มีแต่ว่าเฮาสิรอรถไถ ทีมงานใหญ่เฮาขึ้นมา เฮาจั่งสิเอารถไถขึ้นมา เอาลวดหนามมาล้อมทุกคน เฮากะสิเอาเครื่องปลูกของฝังมาปลูกนี่แหละ ก็คือต้นกล้วยแหน่ พอได้ใช้ประโยชน์ใบมัน FC ก็เว้าถึงหลายแหน่เนาะ ประเภทกะเพราโหระพาหั่นแหละ ตะขอกตะไคร้ พวกข่าพวกขิง เฮาสิเอามาปลูกไว้นี่นะ ถ้าว่าเฮาได้สวนสมบูรณ์เนาะ ได้ลวดหนาม พรานทองก็พุ้นแหละ สงสัยไปถ้ำพลังเนาะ นายพรานเองนี่ก็สิบ่ได้ไปแหละ หาทีมงานนะ เพราะว่ามันไกล แล้วก็นายพรานมาเที่ยวนี่ก็พาวแหน่ทุกคนเอ้ย พาวนำเวียกนำงาน เฮาสิไปทางไกลนี่ก็เพื่อเฮาสิมานี่ก็ใช้เวลาหลายวันเนาะ เฮาก็สิอยู่ครัวอยู่นี่แหละ ครัวอีกสักพักเฮาก็สิได้ลบคืนบ้านนะ เพราะว่าเวียกงานเฮาก็ยังหลายเนาะ อ่ะ บัดนี้ พักผ่อนก่อนทุกคนเด้อ แนวอยู่แนวกินเฮาก็บ่ทันได้ได้นี่ จักสิกินหยังแหละตอนแลงนี่ หาหยังเลยกินพันอันกุ้ง ใส่หม้องปลาซิวเป็นไดเนาะ เบิ่งก่อน อ่ะ บัดนี้ค่ำมืดเลย สิดังฟืนดังไฟไว้นะ พอมืดมาแล้ว พวกเฮาก็สิไปหาเยี่ยงเขียดเนาะ พอได้มากินแลง เพราะว่าเฮามามื้อนี้ก็ เฮาก็บ่ได้ล่าเต็มที่นะ เพราะมันก็เข้าถ้ำ เลยบ่ได้ของกินมื้อนี้ ไปหาเยี่ยงเขียดแหละ พอได้กินแลง ไป หาเลาะจับเขียดบาดนี้ อยู่ก็อยู่บ่ได้ บ่มีแนวปั่นแลงทุกคนเอ้ย เพื่อว่าได้พอปิ้งเนาะ เนี่ย เยี่ยงใกล้ๆแถวนี้แหละ แถวรอบเถียงนี่ ได้ก็เอา บ่ได้แล้วก็แล้วเนาะ บ่ได้ก็กินแจ่ว ได้เลย มีอีกบ่เขียดนี่ ได้ยินแต่เสียงฮ้อง เรียบร้อยนี่ มีก็มีบ่หลายทุกคนเอ้ย จักสิได้พอกินพออยากบ่ นี่ เห็นก็เห็นบ่หลาย บ่คือแต่ก่อนนะ นี่ นี่ทุกคน แป๊บเดียวเนาะ พอต้มเลย เฮาก็สิเอาบ่หลายดอก เอาส่ำพอได้กินคาบหนึ่งเนาะ ส่ำนี่ก็เหลือเฟือแหละ เพราะว่าเฮามาบ่หลายคนเด้ สามคนนี่ก็อิ่มแหละส่ำนี่เนาะ จักหน่อยให้พรานเคนเพิ่นต้มนะ ต้มซดน้ำแซ่บๆ เนาะ ต้มส้มๆ พอได้มีแฮง เอาแฮงย่างมื้ออื่นเด้ มา มาเลยทุกคน กินข้าวแลงบาดนี้ กินต้มเขียด สีมือพรานเคนเพิ่นเฮ็ดได้ แซ่บๆ กินข้าวแลงแซ่บๆ มื้อนี้ แซ่บแหละ เพราะว่าคนหิวข้าวเด้ แต่ว่าบ่หิวข้าวนี่ก็บ่อยากปานใดแหละ มา มา ใส่แล้วพรานกุ้ง มาเด้อ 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 บ่อยากมันกินจ้ะ เป็นไงพรานกุ้ง ไคอยู่บ่ ใส่ได้อยู่น้อยหนึ่ง แล้วก็ไม่ดีดปากเนาะ มันครั้งแรกเว้ยต้มเขียด แม่น บ่ มันมาป่ามาดง เอา ผ่านอยู่ดอกส่ำนี้ก็ดี ใช้รสเกลือป่นนะมึงชม แม่นบ่พรานกุ้ง หน่อยหนึ่ง ก็ดี นัวเลิก ฮะ กินข้าวกินน้ำแล้วแหละทุกคน น้าพันธุ์เองก็สิปิดคลิปไว้เพียงเท่านี้เลยเนาะ เพราะว่าเฮาเดินทางมามื้อนี้ก็เมื่อยพอสมควรนะ มีแต่ว่าฝากติดตามในมื้ออื่นทุกคน ก็คือสิพาน้องหมาออกครัวออกล่านะ มื้ออื่นนี่เต็มรูปแบบทุกคน สำหรับคลิปนี้ก็อย่าลืมฝากกดไลค์กดแชร์กดติดตามเนาะ เพื่อสิบ่พลาดคลิปใหม่ๆ อีกต่อไปเนาะ สบายดีทุกคน